桃園市中壢區未來會係北臺灣當重要个三鐵共構中心。在這恁鬧熱又恁發達个都市裡肚，原來都係高天天个大樓。大家可能毋知，桃園高鐵脣有當多田坵，當地个申請愛做中壢休閒農業區，主要愛蒔田、種雜糧烏豆仔、花、有機青菜，還有庭院造景樹這兜。對傳統農作定定仔發展做休閒農業，在地人希望掌核老祖公留下來个田坵，改變大家對傳統農業个刻板印象。在大路項，車仔來來去去，順項乜看得著桃園捷運在高架項駛入捷運車頭。一棟一棟个高樓，還有飛行機在天頂高飛。毋過這兜景物个順項，正係有田坵、樹仔，還有老屋仔，形成強烈个對比。 盡多人講，你在中壢種田哦，中壢還有田哦。我說，係啊，𠊎屋下種田種恁多年咧。 以前我現在看到這個大部分的地方哦，全部都是那個田，一棵樹都沒有，整片都是綠地啊。自從那個開了這捷運之後哈，啊，就有一些那個馬路啊，那個水泥啊，都出來了啊。 之前的話，等於都還是算是比較，真的是比較鄉下的環境。那是因為這幾年，那時候從開始說要蓋捷運的時候，才開始陸陸續續這邊的地貌跟景觀才改變。 跈等環境改變，還過都市發展，桃園中壢對過去重要个稻米產區，獨獨仔發展做其他產業，也近年來在地乜希望轉型做休閒農業區。將該當地經營有五代个農家，第五代个胡增平係中壢休閒農業發展協會个理事長。看等目珠頭前个田坵，就係佢自細大个所在。 啊，鄉里都恁樣人啊，在田當尞，在田當搞，在田當做事啊，割禾，摎阿公去割禾，摎阿婆在菜園肚。 40零歲个胡增平，自細厥爸爸媽媽就希望佢好好讀書，大個後尋一份有人氣好揣个頭路。畢業過後，佢乜正經入到工廠上班10年。三人爭厥哥，想愛轉到家鄉𢯭手做工業過後，影響了佢，佢就想愛轉到家鄉𢯭手。 𠊎摎𠊎哥講，做得轉來做無？做做啊會肚屎枵，沒有辦法養活自己嗎？無飯好食哦。佢講毋會啊，然後就轉來做。 因為自家愛做頭路，就愛趁這年輕个時節，轉來自家就好開始做，無到老了，正想愛做，體力上各方面都已經，都較退了，較無法度。所以佢就到尾又乜上班了乜放忒，轉來專心做這精米所啦，還過賣米个生理啊。 胡增平自細跈等阿公阿婆大，對田坵个事頭毋會生疏，乜毋會毋喜歡。毋過正經落田𢯭手過後，頭下麻，佢無辦法適應。 剛開始回來前3年都受不了，無冷氣啊，恁熱啊，天氣恁熱，然後沒有化妝，以前化很漂亮哦，以前我去台北上班都化妝，化很漂亮，現在哪有化妝，連口紅都很少擦。 為著愛自家跈得著種植个腳步，胡增平輒輒到外背學習，還有觀摩無共樣个種植技術，希望增加還有吸收還較多新个知識。 看有機友善的農友啊，他們怎麼去種植，友善種植啊？實際上，他做有機的蔬菜，他也沒有種比較小顆，他也是種很大顆啊。哦，慢慢慢慢，一次一次，不斷的學習，所以這幾年他比較能夠去理解這件事情，然後為地球在做什麼事情。 屋下除忒有種禾仔，乜經營米店。胡增平認為，既然愛做農，就愛改變經營个方式，特別係種植方法个轉變。毋過，恁仔个轉變，正係同上一代个溝通，就加當困難，毋係幾順序。 那對老人家來講，看到草就受不了，你要都沒有草，那田裡不可能沒有草嘛。那你的用料量要多，那當然我們不希望這樣。我們知道，有讀書嘛，要做無毒啊，要做有機友善啊，所以𠊎就無想愛撒農藥。除忒種植个方法觀念有所差，2015年，臺灣降時係欠水，政府推動休耕政策，還過鼓勵農民轉種旱作。降時乜使同屋下有異多个意義。 啊，轉來就採種該烏豆仔，剛開始種的時候是完全不懂，該烏豆仔無愛水啊，你水落去，佢就爛忒去了，就死忒去了。啊，風吹來就淹，就盡多淹水，它就淹死了這樣。所以剛剛開始回來務農的時候很痛苦。 當然有多少个意見个不同啦，但是事情過忒就好啦。還講一定愛冤家到仰，根本毋係解決問題个問題。 屋下个產業愛進步，自動化機器設備个投資，乜在佢兜个規劃當中。特別个係，稻米做到還較精緻化个包裝，還過推出等路禮盒，又係另外一項挑戰。 摎米做得做禮贈品，係，做送禮，吼，做禮盒。他不理解為什麼要包成1斤斤的米當禮盒送人家，麼儕愛食，食該1斤愛做麼个？ 同屋下人有意見，係極平常，好得兩代之間當煞猛溝通同調整，相互各讓一步，正達到共識。 係時代時代在變吼，科技恁發達啦，所以佢兜愛自動化包裝啊，較高級兜仔，啊，這種个情形，當然後生人佢較知，社會上个轉變，吼，啊，像𠊎兜較多先祖个，啊，傳統个恁樣做落來，當然有多少个轉變，做得該種還係大轉變，就必須愛投資成本落去。 傅真平除忒推展休閒農業，乜有做食農教育。知食飯桌項个米係仰仔種出來个，白米同糙米又有麼个無共樣？這兜細人仔都有當多个疑惑，行入田坵肚項去尋答案。 好，有沒有？這裡面是什麼？米，它是米，對不對？那跟我們吃飯的白米不一樣，它這個叫做糙米。好，來看看有沒有？有，來，糙米，來念一遍。糙米。盡多細人毋知欸，吃的飯、吃的稻米是從哪邊而來，他們完全不理解。但對我來講，大人在種禾仔、蒔禾仔、割禾仔，是我們每天的事情，但對孩子完全不知道。那沒有水的情況下怎麼辦呢？不能種水稻，我們就只好種黑豆，對不對？所以呢，黑豆是一個旱作作物。 細人仔行出教室，接觸大自然，就做得還較了解逐日食个食物係對哪來个，同時乜體驗得到田莊下个生活。 𠊎今晡日安排課程，讓細人知吼，這禾仔、穀仔、穀仔，割禾，仰般割，割好个禾仔，愛仰般處理，愛曬乾，愛焙，焙好正去碾米，吼。碾米的時候是把殼剝開來，裡背都是黑糙米，嘿，還有你了解說，哦，原來粒粒皆辛苦。去田裡面走吧。有沒有發現左邊跟右邊的黑豆哪裡不一樣？ 這裡比較高。就是拔一些雜草。 為什麼要拔雜草？ 因為這樣才不會讓雜草吸收黑豆的養分。 我原本以為米直接下去，但是插秧跟聽到這個之後，我就知道原來是要先培養那個，然後插在那個裡面。 覺得出來是曬太陽是很舒服的，而且也有大自然的風，很涼爽。但是如果在教室裡的話呢，要一直吹冷氣。 啊，你擺賣蓬萊米、杉荖米， 係用自家个米嘛？ 係啦，你當然做成自家个米啊。 已經90零歲个胡阿伯婆係有當好个手藝，用自家屋下个米做出客家美食，乜分細人仔食到美食个多元化。農家个第五代胡真平，為著屋下个農地做得永續，佢做中壢休閒農業發展協會个理事長，成合了中壢區做農个盤正，共同來推動農業轉型，帶動還較多个商機。 剛開始在做這個休閒農業的時候，也不理解怎麼做，那我們就成立了一個協會，熟識啊，附近的很多的青農啊、朋友啊、鄰居，然後一起來打造這個中壢的休閒農業的一個生態鏈。 在桃園捷運順風个這座花卉農園，頭家謝中成佢講過去係耕種，還細時節佢就係在田項大个。 都在田裡玩啊，都一些，這片都是綠地啦。 讀農業相關科系个謝中成畢業過後，係先在園藝店上班，定定仔接觸到盆栽還過花卉過後，決定愛做兜仔改變，故所就同屋下个田坵定定仔轉型做花卉農場。 以前是種那個水稻，後來改成花卉吼，改變很大啦，因為全部不一樣的作物啊，銷路也不同啊，就是要，其實也是要那個爸爸的支持，我才有辦法這樣子。 在中壢較都會个所在大个餔娘童玲巧，本旦係做幼教个事頭，頭下嘛對農業完全个毋了解，一直到有一日，發現到了厥个家官年紀大了，故所就決定辭忒頭路，轉到屋下𢯭手。 那我們也心想著說，老人家這樣子幫我們，我們可能很多一些比較體力活的部分，或者是對外行銷的部分，還是要我們自己年輕人來做。那等於是毅然而然就還是決定要回來幫忙。 雖然係在都市項大个細人仔，童玲巧係異中意農村生活，顛倒係當喜歡有蟲仔鳥仔叫，甚至看得到火焰蟲个環境。 因為很多東西對我來講，我都不知道說原來它就是這個樣子的，所以我就覺得，其實對我來講，沒有說到很排斥這樣子的環境，是會覺得說，這個地方真的好有趣哦，就是螢火蟲，真的是可以看得到螢火蟲。 逐年6到10月仔，係日頭花開到鬧鬧个時節，佢兩公婆乜無閒等收成花卉，還過整理準備愛出貨。毋過花卉市場分做大月同小月，故所定著會多元化个經濟。佢兜乜開始來種包粟筍還有茭筍這兜農作物，分散風險以外，乜會多一項收入。 因為我女兒喜歡吃玉米筍，所以我都種一下。平常都種百合啊，那個向日葵啊，那個鐵網是搭下去也不能種水稻那一些。啊，後來我講說就種一些那個玉米筍啊，所以這種改變土質。 農業不應該單淨種一種農作物定定，仰仔創造農業个附加價值，乜係新个發展。 那我們就會針對這個活動，我們去做出一些小旅行的活動，讓大家知道說我們中壢在地有哪些漂亮的地方，然後有哪些產業是可以讓大家，就是說你可以透過我們在地的小旅行，去認識我們在地的一些食材呀，或是好玩的地方。 我們現在沒辦法買這片土地嘛，我們就要把這片土地守下來啊，就是從這邊給人看到漂亮的花，這樣子給人家欣賞。 共樣乜嘉義協會成員个鍾明良，係經營庭園造景樹種个培育，屋下本旦就係種田。佢對石化廠提早退休過後，因為興趣，決定愛改種景觀樹。 因為從細到大吼，多少有感情啊，啊，毋係講愛放忒裡頭吼，啊，毋盼得啦。該朋友講啊，無就種這看試看啊，啊，就慢慢種出興趣有無吼，啊，就緊種等來吼。這切開來吼，這底背籽有無吼，直接就用湯匙吼，湯匙挖出來吼。 當曉得種植个鍾明良運用專業，推出个園區脫氮生態技術，乜帶等遊客做DIY，希望分還較多民眾來認識在地个生態同農業。 這兜後生人吼，啊，講該兜毋知啊，講知這講這，該麼个瓶泡仔乜洗出愛玉啊東西恁樣。因為恁講實在，佢兜吼，啊，無看過這兜東西吼，我啊，親自順續來介紹這兜樹種啊，吼，這兜吼，啊，會知一下。 第一個叫做選種，是不是剛才拿了稻穀的種子？然後第二個是要育苗，要插秧。有插秧過的小朋友舉手。有吧，有吧，通通都有記得插秧，對不對？有兩件事情，一個是盡好料个事情，一儕做無好搞，那個大家去共下做較好搞，但是大家的交流越來越多，會很開心。 團結个力量大，這群農家後代就希望老祖公留下來个土地，毋單淨做得繼續保留下去，還做得發揮還較多个價值。 農為國本嘛，最基礎的，你什麼東西都可以栽培，可是你台灣這片土地還是要有食物嘛，所以農業這個東西是絕對不會消失。守顧等家鄉還過土地，繼續在滋養恩大个天地項打拚，佢兜都希望會下一粒一粒个種子，比發芽還過比大，繼續傳承世世代代留下來當珍貴个天地。